엄마가 주말 아침이라고. 내 간식통 아니하니 내 보물상자를 들고 왔지 뭐양. 그 유명한 멍수무강 타임. 아, 나 너무 떨린다고. 근데 엄마가 종류별로 하나하나 꺼내는데 아니 빤니 아무거나 내 입에 좀 넣어달라고 얘기 좀 해줘. 나 쿠키는 닌겐이랑 말이 안 된다규. 아니 나의 간절한 표정을 좀 보라고요. 엄마 빤니 아무거나 뜯어서 당장 내 입에 넣어줘. 맛있죠용 멍수무강. 엄마? 빨리 아무거나 먹고 싶어? 그러니까 고르라니까.